계속 웃어라. 인생은 아름답고 웃어야 할 일로 가득 차있다. 우리는 모두 별이고 반짝일 권리가 있다. 살아보기 전까진 인생이 어떤 것인지 알 수 없다. 내가 아닌 모습으로 사랑받는 것보다 내 본연의 모습으로 미움받는 것이 더 낫다. 인생은 당신 스스로 만드는 것이다. 때로 당신은 이를 망칠 수도 있다. 그것은 우주의 진리다. 하지만 좋은 점은 그걸 어떻게 망칠지 당신이 결정한다는 것이다. 우리는 너무 늙기 전에 우리의 삶을 시작해야 한다. 두려움은 멍청한 감정이다. 후회 또한 그렇다. 불완전함은 아름다운 것이고 광기는 천재성이다. 그리고 완전히 지루한 것보다는 완전히 우스꽝스러운 것이 더 낫다. 차라리 혼자이면서 불행한 것이 누군가와 함께인데도 불행한 것보다 훨씬 낫다. 나는 사람들이 마음대로 생각하게 그냥 놔둔다. 그들이 내 행동에 신경을 쓴다면 그것은 이미 내가 그들보다 우월하다는 의미다. 개는 나를 물지 않는다. 사람이 나를 문다.